녹음을 하니까는 조금 뭐라 해야 되나, 조심스러워진다. 그때 말을 안 하고. 긴장한다고 해야 되나. 왜냐하면 말하는 게 자꾸 두서가 없어지니까 그런 것 같아요. 자, 이제 오늘 이제 1장이 이제 후반절을 보는데, 그러니까 이제 누가복음 1장과 2장 정도, 3장까지 나갈지 모르겠는데, 예수님의 태어나던, 세례 요한과 예수님의 태어나던 거하고 또 젊은 시절 얘기는 누가복음에 밖에 안 나옵니다. 그러니까 굉장히 좀 독특한 내용이다, 이렇게 이제 생각해 보면 좋겠습니다. 다른 데는 탄생 배경이 안 나오죠. 탄생 배경이 안 나오는데, 이렇게 이제 상세하게 탄생 배경을 한 이유가 있다 이거죠. 이미 탄생부터가 하나님의 섭리와 계획하심에 따라서 이제 되었다라는 사실을 강조하는 겁니다. 그러니까 그냥 평범한 아이가 훌륭하게 자라서 역사적으로 의미 있는 일을 했다가 아니고, 하나님께서 철저하게 주도 면밀하게 계획해서 일어난 사건이다라는 것이죠. 이제 그래서 이제 사가랴에게, 당대 제사장, 대제사장입니다. 제사장인 사가랴에게 나타나가지고 그 아들 세례 요한이 태어나게 한 것, 그것도 굉장히 계획적이었다. 하나님께서 그렇게 하신 거고, 그 계획은 뭐냐? 예수님보다 앞서가서 예수님 앞에 많은 백성들을 모아서 예수님 앞으로 인도하는 역할을 하는 거다, 이렇게 이제 얘기를 했는 거고, 지난번에 이제 세례 요한의 역할을 갖다 어느 정도는 얘기했는데, 세례 요한의 역할이 굉장히 크죠. 크고, 세례 요한 때문에 이제 당대 예수님 당시의 분위기를 많이 알 수가 있었던 것, 우리가 알 수 있는 거죠. 오늘은 이제 이제 중요한 내용이 이제 마리아의 찬가라고 적혀져 있는 46절부터 56절까지 사이고, 그 다음에 사가랴의 예언 67절부터 79절까지 있는 이 두 내용이 굉장히 핵심적인 내용입니다. 그 핵심적인, 이제 저 앞에서는, 지난주 앞에서는 이제 가브리엘 천사가 전하여 준 말, 그것이 이제 핵심적인 내용이죠. 이 아이는 이렇고 저 아이는 저렇다. 근데 이제 거기에 대한 응답 형식이기도 하죠. 마리아의 찬가하고 사가랴의 예언이라고 나와 있는 요 두 내용이 가장 어떤 핵심적인 내용이다, 이렇게 살펴보면 좋겠고, 시간이 짧아가지고 요 두 내용 중심으로 좀 이야기를 하면 좋겠습니다. 다른 내용보다도. 마리아의 찬가 46절에서 56절 보면은 한마디로 말하면 굉장히 혁명적인 내용이죠. 그러니까 역사적으로 혁명가들이 이거를 많이 인용을 했죠. 많이 인용을 하고 해방신학에서 제일 좋아하는 그런 성경 구절이기도 합니다만은 뭐 다른 그게 없어요. 뭐 평가할 내용이 없는데, 근데 이제 한번 생각을 해봅시다. 읽어보면은 당연히 내용은 크게 그렇게 어려운 건 없는데, 마리아, 그러니까 한 20살쯤 됐겠죠. 이제 정혼했는 처자가 그것도 이제 잘 나가는 집안이 아니고, 마리아의 집안은 좀 잘 못 나가는 집안 정도 될 것 같아요. 그러니까 아주 잘 나가는 집안 아닌 것 같고. 이제 그런 이제 평범한 시골 처자, 젊은 처자가 이런 노래를 부를 수가 있을까? 라는 의문이 든단 말이죠. 누군가가 마리아의 입을 빌려서 이제 좀 따듬었는가, 이렇게 추정해 볼 수가 있는데, 어쨌든 우리는 이 마리아가 이러한 찬양을 왜 했느냐, 이러한 찬양의 한 이유가 뭘까요? 이를 한번 생각을 해봐야 됩니다.
그리고 이 마리아의 찬양을 의사 누가가 인용을 왜 했느냐, 데오빌로 각하에게 왜 이 마리아의 찬양을 들려주느냐, 거기에 대해서 생각을 해보자는 거죠. 그러면은 이제 많은 의문점들이 떠오르고 모르는 게 질문표가 막 무수하게 떠오릅니다. 과연 젊은 처자가 이러한 노래를 부를 수 있을 만한 의식이나 정신세계가 있었을까? 도대체 마리아는 어떤 그 상태에 있었을기에, 어떤 상황에 놓여져 있었을지 이렇게 찬양을 했을까? 그냥 성령의 영감을 받아가지고 평소에 생각하지 않았던 그런 것들이 나왔던 것은 아니란 말이죠. 제 생각에는 이 마리아도 그렇고 사가랴의 집안도 그렇고 엘리사벳도 그렇고 에세네파에 소속되어 있던 집안이 아닌가. 한 집안이거든요. 마리아하고 그 사가랴하고 제사장 가문의 한 집안이었는데 아마 에세네파의 활동을 같이 하고 있지 않았나 이렇게 한번 추정을 해보고, 그 에세네파가 어떤, 이제 세례 요한의 에세네파라고 얘기하죠. 그러니까 이제 세례 요한의 활동들이 에세네파의 어떤 그 정점이다 이렇게 한번 생각을 해볼 수가 있어요. 그리고 그 세례 요한은 자기 집안에서 그러한 정신을 갖다 이어받았다라고 이제 얘기할 수가 있겠죠. 그러면 이 마리아의 찬가의 내용도 에세네파의 정신의 하나이다 이렇게 이제 생각해 볼 수가 있습니다. 그럼 에세네파가 사회혁명적인 세력인가? 우리는 그 세례 요한을 활동들을 살펴봤을 때 그렇지는 않다고 보거든요. 그래서 이제 우리는 이 내용들을 갖다가 요즘 세상의 사회혁명적인 세력들의 그 모토하고 이렇게 그런 생각들에 우리가 너무 그 갇혀 있지 않는가 이렇게 한번 생각을 해볼 필요도 있다는 거죠. 과연 하나님이 이런 일들을 행하실 때에 예수님을 통해서 이런 일을 행하셨는가, 그걸 한번 생각을 해볼 필요가 있다는 거죠. 이제 결론적으로 말씀을 드리면서는 그 구약에도 많은 이런 일들이 있었고 또 역사 이래도 뭐 이런 일들이 있었지만은 이거는 세상 정치가 아닌 거예요. 세상 정치를 이렇게 하면은 망해요. 옛날 소비에트가 망한 것처럼 망해버려요. 세상 정치는 부자는 내버려두고 가난한 자를 더 잘 살게 해야 돼요. 권세 있는 자는 내버려두고 비천한 자가 배불리 먹이게 가지고 중산층을 늘려야 돼요. 그게 이제 세상 정치하는 게 그거죠. 진보 세력도 그렇기를 원하여 그냥 옛날 프랑스 혁명처럼 그냥 단두대 동원하는 그런 거는 이미 이제 안 좋은 거로 그렇게 다들 이해를 하고 있죠. 그래서 이제 이 내용들은 하나님의 심판을 떠올려야 되는 거죠. 심판. 그러니까 이제 사회 개혁이 아니고 하나님의 심판이 내려졌다 이렇게 생각해요. 심판. 그러니까 심판과 축복이라기보다는 보상이라고 해야 되죠. 축복과 보상이라고 생각을 하시면 되겠습니다. 이거는 이제 그 사회를 개혁하는 게 아니고 하나님의 심판과 보상이 주어진다. 그러니까 종말이다 이런 뜻인 거죠. 종말. 뭐 종말을 하는 것도 이제 뭐 우리가 그 의미를 갖다 또 이야기하자면 한참 길고 한데, 어쨌든 예수님이 오시면서 세상의 종말이 왔다라는 거죠. 세상의 종말이 왔다는 거. 그런 식으로 좀 이해를 하면 좋겠고, 그 다음에 이제 보면은 그 안에 보면 다 대꾸로 되어 있죠, 그죠?
50절에 긍휼하심이 두려워하는 자, 요 두려워하는 자는 51절에 교만한 자와 대꾸를 이루고 있어요. 그러니까 두려워하는 자가 어떻게 교만한 자의 대꾸냐? 우리는 교만하면은 반대편은 겸손 이렇게 해야 되는데 겸손한 자의 특징이 우리는 잘 모르지만 두려워하는 자. 그러니까 이건 하나님을 두려워하는 자. 그러니까 이제 혹시나 내가 죄를 지은 것이 없는가 하고 늘 자기를 겸허하게 자기의 행동을 돌이켜보고 하나님께 채찍 맞을까봐 이렇게 조심하는 그런 상태를 지닌 자죠. 그러니까 그거를 이제 우리나라 말로 하면 이제 겸손한 자인 거죠. 겸손한 자의 특징이 하나님을 두려워하는 거죠. 이제 우리나라 개념하고는 유교 개념하고는 좀 다르죠, 그죠? 이스라엘 유대교에서는 겸손한 자는 늘 하나님을 두려워하는 사람인 거죠. 하나님을 두려워하는 사람이 겸손한 자고, 겸손이라는 단어보다는 두려워하는 자라는 단어가 이제 이렇게 더 돋보이는가 보죠. 자, 그 다음에 52절에 권세 있는 자는 비천한 자 이렇게 나오는데 이제 뭐 다 그런 식이죠. 근데 이제 교만한 자, 권세 있는 자, 부자가 이제 보면은 심판을 받는 것으로 나옵니다. 심판을 받는 것. 그러니까 그 죄에 대한 징계를 받는 것이다 이렇게 생각하면 좋겠습니다. 부자가 왜 부자가 왜 죄를 지은 거냐? 그 이제 누가복음 전체를 읽어보면 부자에 대한 개념과 죄에 대한 개념들이 이제 조금씩 떠오를 겁니다. 지금은 그냥 돈을 갖다가 이렇게 악한 방법으로 벌었는 사람 이렇게 정도로 그렇게만 생각해도 무난할 것 같습니다. 그럼 뭐 우린 따지죠. 뭐 부자가 다 악한 방법으로 돈 버는 그런 거 있잖아. 성실하게 이거 부자가 했잖아. 그런 반론이 많이 제기됩니다. 근데 여기서 나오는 부자라 하는 개념이 이제 하여튼 옳지 못한 방법으로 부자가 됐는, 정확하게는 누가복음에서 말하는 정확하게는 부자는 인색한 자, 씀씀이가 인색한 자, 그 정도로 개념이 더 낫겠습니다. 그러니까 돈을 버는 수단으로서 부자라기보다는 돈을 씀씀이를 잘못 쓰는 사람, 돈을 쓰는 걸 잘못 쓰는 사람, 그런 식으로 이해를 하면 좀 낫겠네요. 권세 있는 자는 마찬가지고 권세, 그러니까 그 가지고 있는 권력을 잘 못 사용하는 사람들, 그런 사람들이고, 교만한 자는 뭐 우리가 잘 알고 있는 그런 교만한 정도, 뭐 그런 사람들에 대한 심판, 그리고 그런 사람들에 인해서 피해를 받으면서까지도 이렇게 자기를 죄로부터 멀리한 사람. 그러니까 누가복음에서 약자들은 그냥 단순히 능력이 없어서 약자가 된 게 아니고, 경제적 능력이 없어서, 노동 능력이 없어서 뭐 그런 것도 약자지만은 이 나타나는 약자가 어떤 약자냐 하면 의를 행하다 보니까 피해를 당한 사람, 정의롭게 행동하다 보니까는 피해를 당한 사람, 그런 것들이 이제 약자의 이미지하고 이제 겹치는 거죠. 아까 말한 부자도 그런 개념처럼 그렇게 이제 개념을 약간씩 바꿔줄 필요가 있다는 거죠. 상층민과 하층민의 개념을 그런 식으로 좀 이제 생각해 보면 좋겠다. 그 이제 마리아가 이제 이런 찬양을 하게 된 것이 예수님의 탄생을 배경으로 이런 찬양을 하게 된 것이 아까 얘기했다시피 예수님은 이제 종말적인 상황에서 온 거다 말이죠. 이제는 더 이상 그런 비천한 사람, 그러니까 정의를 행하다가 피해를 당하는 일이 없게 되는 거고, 그리고 부자처럼 이렇게 이제 죄악 속에 파묻혀 있는 사람들은 그동안 있었던 일에 대해서 그걸 해야 되는 것이고 심판을 받아야 되는 상황이 오는 거죠. 그러니까 사회가 정화된다, 변화되는 게 아니고 정화된다, 그런 개념으로서 이제 예수님이 오심으로써 사회가 이제 정화된다 하는 개념으로 이러한 시를 갖다가 받아들이면 좋겠다.
그 다음에 이제 사가랴의 예언을 한번 봅시다. 67절부터. 사가랴의 예언은 또 잠깐만, 뭐 말에 두서가 없으니까 말에 참가자부터 질문할 게 많은데, 자, 일단 사가랴의 예언부터 한번 봅시다. 사가랴의 예언에는 그게 나오죠. 구약의 예언들이 나오죠. 구약의 이야기들이 나와 가지고 이제 그 다윗의 그 왕권이 이제 올 거다, 뭐 이런 식으로 이제 75절까지 이제 75절까지는 예수님에 관한 이야기고, 76절부터는 세례 요한에 관한 이야기인데, 75절까지는 정확히 예수님에 관한 얘기가 아니라 하나님의 섭리와 계획이죠. 그러니까 예수님으로 정점으로 와닿는 하나님의 계획을 이야기하고 있죠. 68절. 그건 이제 구약의 이야기죠. 그 이제 구약의 이야기가 이제는 성취될 것이다 하는 내용들이 68절부터 75절까지 나오는 겁니다. 이것을 통하여서 이 사가랴의 생각과 당시의 에세네파의 생각과 유대인들의 생각을 엿볼 수가 있어요. 이게 뭐냐 하면은, 자기들이 지금 로마의 식민지로 불완전한 주권 국가로 되어 있잖아요. 그 상태를, 이 자의식을 유대인들이나 에세네파나 사가랴가 어떻게 느꼈냐 하면, 하나님으로부터 징벌을 받고 있다 라는 개념이라는 거죠. 그러니까 우리가 하나님으로부터 채찍질을 맞고 있는 상태다, 이렇게 이제 자기의 상태를 갖다가 인식하고 있는 거죠. 그래서 이제 하나님이 우리를 구원하신다. 그러니까 이게 송량, 68절에 송량이라고 나오죠. 이 송량이 뭐냐 하면 죄값을 없애준다는 얘기죠. 그러니까 그 보석금이란 얘기죠. 보석금. 정확하게는 보석금이 아닌데 죄값을, 그러니까 뭐 약간 벌금 낸다 하는 거죠. 벌금을 내므로 말미암아 죄로부터 해방되잖아요. 그러니까 이제 죄값을 다 치렀다는 얘기예요. 죄값을 다 치르고 나면 자유인이 되잖아요. 그런 의미의 송량이라는 거죠. 그러니까 이스라엘 백성들이, 유대인들이 지금 하나님으로부터 죄를 받고 있으니까 지금 감금 상태, 노예 상태, 죄인의 상태로 있다는 거죠. 로마의 식민지가 그런 상태라는 거죠. 그런 상태에서 송량을 한다 하는 걸, 이제 죄값을 다 치렀으니까는 이제 완벽하게 하나님으로부터의, 이제 하나님한테 이제 죄값을 다 치렀는 자유민, 의인으로 살아간다. 착한 일에서 의인이 아니고 정의로운 사람이 아니고 이제 죄가 없는 상태로 돌아간다. 그런 의미가 되는 거죠. 송량. 그러니까 예수님이 오므로 말미암아 그런 상태가 된다는 것이고, 예수님이 이제 69절에 보면 구원의 뿔을 다윗의 집에 이렇게 있었으니까 하는 말은 이제 왕으로서 이제 독립국가로서 통치가 될 것이다라는 그런 식으로 나타나는 거죠. 그러니까 죄값을 다 치러버리고 이제는 하나님 앞에 죄가 없어졌으니까 이제는 독립국가로서 이제 주권국가로 예수님을 해가지고 이제 통치가 되어지는 그런 국가로 이제 형성될 것이다. 이제 이렇게 이야기하는 것이죠. 그 이제 71절에 우리 원수에게서 우리를 미워하는 모든 자의 손에서 구원하시니라. 이거는 이제 뭐 바벨론이 되기도 하고 로마가 되기도 할 텐데 더 궁극적으로는 사단의 권세이겠죠. 그러니까 이제 죄값을 묻는, 네가 죄를 지었지 하고 묻는 그 사단의 세력으로부터 이제 이끌어낸다 하는 거죠. 그 다음에 이제 언약, 아브라함 언약을 갖다 이야기하고 있고, 아브라함이 하신 맹세가 그거다는 거죠. 이제 구원해 주실 것이다, 영원히 살 것이다, 뭐 그런 거고, 75절에 정신도록 주의 앞에서 선결과 의로 두려움 없이 섬기게 하리라. 이 선결과 의, 두려움은 아까 얘기했죠. 죄에 대한 두려움. 내가 혹시나 뭐 하나님 앞에 잘못한 게 없나 하는 그런 게 전혀 없는 상태가 되는 거고, 선결과 의라고 하는 말이 구약에서는 공의와 정의가 이제 여기 와서는 선결과 의로
이제 약간 이제 뉘앙스가 바뀌는 그런 거로 받아들이면 좋겠고, 성결과 의에 대해서도 한번 좀 나중에 더 많이 고민하고 이야기해봤으면 좋겠습니다. 지금은 뭐 특별히 말이 준비 안 돼 있고요. 자, 요 내용이 이제 그러니까 예수님이 이제 이 하나의 나라를 회복시켜 줄 것이다 하는데 그 어떤 구약의 이야기들을 쭉 이야기한 거고, 그다음 76절은 이제 그러한 시대를 이끄는 지도자가 오기에 앞서 가지고 미리 길 터놓는 일 역할들을 세례 요한이 할 것이다. 76절부터는 그 얘기를 하는 거죠. 이 아이여, 네가 지극히 높으신 이의 선지자의 일컬을 받고 주 앞에 앞서가서 그 길을 준비하며 주의 백성에게 그 죄 사함으로 말미암는 구원을 알게 하리라. 이게 죄 사함 하는 건 아까 속량하는 말이죠, 그죠? 그런 거죠. 78절, 79절은 아마 이사야의 이미지를 따가왔는데 정확하게 어떤 구절인지 제가 잘 못 찾았습니다. 이사야에서도 이제 회복의 이미지를 갖다 이야기하는 거죠. 이사야가 52 몇 장까지입니까? 68장까지입니까? 그런데 반 정도는 회복이라는 거죠. 반은 심판이고. 그중에 이제 회복할 때의 내용들을 갖다가 이사야의 회복의 내용들을 78, 79절 아마 요약했지 않나 이렇게 생각합니다. 그러니까 이제 뭐 돋는 해 어둠과 죽음의 그늘에 앉은 자에게 평강이 길린다 식한 이런 어떤 그 어법이 이사야에서 빌려왔지 않나 싶고 이제 나라가 회복될 것이다 하는 이야기죠. 굉장히 시적인 표현인 어둠과 죽음의 그늘에 앉은 자에게 비친다. 돋는 해가 우리에게 임한다 하는. 78절, 79절은 너무 시적인 표현이라 가지고 우리 한글로 읽어도 이거 굉장히 아름다운 말로 이렇게 나타납니다. 굉장히 좀 우리가 좀 즐겨 사용하면 좋겠다 싶은 그런 구절이죠. 노래도 막 떠오르는데 저만 아는 노래인 것 같아. 다른 분들은 알지 못한 노래인 것 같아. 자, 대충 뭐 했는데 자, 또 한번 우리가 생각해 볼 게 뭐냐 하면은 이게 이제 누가복음이 데오빌로 각하에게 쓴 편지란 말이죠. 이방인 로마 가는에게. 이 로마 가는인 데오빌로가 이 마리아의 찬가와 사가랴의 예언을 읽어볼 때에 무슨 그게 떠오르냐 이거죠. 뭐가 떠오르냐 이거죠. 자, 근데 이제 누가복음이 어떤 배경 속에서 데오빌로 각하에게 이게 전달이 되었느냐 하면은 사도 바울이 로마의 죄인으로 잡혀가서 황제 앞에서 그 재판을 받고 가는 그 와중에 이제 그 사도 바울이 또 순교를 당한단 말이죠. 그 정확하게 순교를 뭐 어떤 식으로 재판의 결과로 사형을 당했는지 아니면 어떻게 됐는지 아마 그럴 겁니다. 근데 이제 거기에 대해서는 이제 역사적 사료가 이제 불분명하기 때문에 이제 뭐 다양하게 그냥 이렇게 희미한 안개 속에 남겨둘 뿐인데, 그러면 그 바울이 로마에 가서 재판을 받고 이 죽음을 당하고 하는 그 과정들이 사도행전 마지막에 살짝 비추고 말죠, 그죠? 그것을 통해서 우리가 추정할 수 있는 게 뭐냐 하면은 이 사도 바울이 로마 시에다가 기독교에 대한 센세이션을 일으켰다는 거죠. 사도 바울이 로마 황제로부터 1차 재판을 받고 가택연금을 당할 때 수많은 사람들이 사도 바울 집으로 찾아오가 왕래하고 토론하고 대화하고 했다는 거죠. 그러면서 이제 그때 당시에도 로마시에 있는 많은 기독교인들이 있었어요. 많은 기독교인들이 있다고 사도 바울이 옴으로 말미암아 그것이 그 로마의 데오빌로 각하 같은 관원들, 고위 관직들, 로마인들, 로마 행정 관료들 사이에 기독교가 무엇인가라는 것에 대한 그 이슈가 생겨버렸다는 거죠. 그때까지는 이제 서민들 종교였다가 이제 로마의 핵심 권력층까지 이게 관심이 높아져 버린 그 종교가 되어버렸다는 거죠. 그런 상황에서 데오빌로가 알고 있는 기독교에 대한 알고 있는 것을 갖다 누가가 더 상세하게 알려줬단 말이죠. 그러면은 사도 바울이 왜 재판을 받게 됐느냐, 그 앞뒤 상황도 알아야 되겠고, 그리고
그 재판을 받게 된 그러니까 사도 바울의 사상에 대해서도 알아야 되겠고, 뭐 이런 과정 궁금들을 갖다가 누가가 이제 풀어주는 거죠. 자, 근데 그런 궁금증들을 풀어주려고 할 때에 이 마리아의 찬가와 사가랴의 예언이 도대체 무슨 역할을 하느냐, 기독교에 대한 소개를 하는데 이것이 뭔 뜬금없는 이런 걸로 소개를 하느냐. 데오빌로 각하에게는 이것이 단지 그 사가랴의 예언을 한번 보면은 이거는 데오빌로 로마 가는 입장에서 봤을 때는 저 변방, 보이지도 않는 변방, 어마어마하게 넓은 제국의 가장 끝에 있는 변방에 있는 조그만 한 민족의 고대 이야기일 뿐인 거죠. 그런데 이제 그를 조그마한 소수 민족의 한 고대 이야기를 끄집어내어 와야지만이 사도 바울의 재판과 순교와 근래 일어난 기독교 운동에 대한 이해의 단초가 된다는 거죠. 그 기독교를 이해하기 위해서는 옛날 아브라함 때까지 거슬러 올라가 봐야 된다는 거죠. 아브라함이 누구며 유대민족이 뭐며, 아마 데오빌로는 기독교를 접하기 전에는 유대민족이 어디에 있는지도 몰랐을 겁니다. 이제 그런 것들을 갖다, 그러니까 이 사가랴 예언을 통해 가지고 구약 시대의 아브라함의 예언을 끄집어내어 오게 된 거는 그걸 알아야만이 기독교를 알 수 있다라는 걸 이야기를 하는 거죠. 그 다음에 마리아의 찬가를 통해서 예수님이 이 시대에 어떤 역할을 했다 하는 걸 갖다가 알 수가 있는 거죠. 오늘날의 시각으로 봤을 때는 이건 불순분자거나 하고, 이 기득권층에서는 이 사회 전복 세력으로 여겨져 가지고 말살 정책으로 들어갈 수 있는 상당히 위험한 발언인 거죠, 마리아의 찬가는. 근데 그거는 이제 오늘날 시각이고, 오늘날 그 사회 정치 현상에서이고, 아마 예수님 당시의 로마 시대에는 이러한 내용들이 사회혁명가의 노래는 아니었을 거라고 생각이 되어집니다. 사회혁명가의 노래는 아니고, 황제도 부자는 별로 안 좋아했어요. 왜? 부자는 황제 자기만 부자면 되거든. 밑에 부자는 필요 없어. 자기만 부자고 나머지 부자들은 눈에 가시야. 황제에게 눈에 가시가 누굽니까? 우리가 잘 알고 있다시피 누구지? 황제의 정적이 누구야? 몰라. 의원. 응? 원로. 그러니까 원로원. 그래. 황제의 정적은 원로원이고 황제의 정적은 부자들이었어. 상인들. 그러니까 중세 시대도 그랬지. 자본주의 시대가 일어나기 전에는 귀족들의 정적은 그 상인들, 부자들이었어. 그런 것처럼 이 돈 많고 부자고 권세 있는 자들은 그 정치 권력자에게 늘 견제되는 상태라는 거죠. 오늘날의 정치 세력하고 생각을 하면은 이게 조금 상황이 안 맞는 거죠. 그러니까 그때 당시에 예수님은 이제 그 종말론적으로 오셨다라는 개념으로 심판주로 오셨다. 근데 실제로는 뭐 요한복음 보면은 심판하시는 게 아니라 구원하러 오셨다 하는 것인데, 여기서는 이제 부자를 갖다가 빈손으로 보냈다 하는 건 이제 심판의 이미지고, 권세인 자를 내쳤다 하는 것도 심판의 이미지인 것이고, 교만한 자를 흩으셨다 하는 것도 심판의 이미지인 거죠. 그렇게 우리가 한번 내용들, 그러니까 사회 정화를 했는데, 데오빌로 각각 로마 가는이 보기에 마리아의 찬가는 예수님은 사회 정화를 하러 오셨구나, 사회를 바로잡기 위해 오셨구나, 이런 개념으로 받아들여질 수 있다라는 생각으로 우리가 한번 살펴볼 수가 있다는 거죠. 우리가 누가복음을 읽을 때에 철저하게 그 로마 관원의 입장에서 한번 읽어봐야 됩니다. 그럼 이런 그 사회 정하고 그리고 또 이제 그 사가랴의 예언을 통해서 봤을 때 어떤
그 유대 민족의 해방인 것, 이러한 개념으로 다가오는 기독교 세력이 어떻게 데오빌로라는 로마 관원에게 복음으로서 와닿는지에 대한 그 시각으로 우리가 누가복음을 살펴보면 대단히 유익이 많다는 거죠. 다시 한번 말씀드리면은 우리가 누가복음을 읽어볼 때에 처음에는 데오빌로의 관점에서 봤을 때 처음에는 굉장히 생뚱맞은 소리로 시작이 되어지지만은 이러한 생뚱맞은 이야기들로 시작해서 어떻게 이 사도 바울이 이야기하는 기독교가 복음이 되는가, 이런 생뚱맞은 얘기가 복음으로 마음속에 탁 바뀌는 그 과정들을 누가복음을 통해서 우리가 느껴보자는 거죠. 말을 해놓고도 마음이 들지가 않네. 마음에 들 때까지도 반복해야 되는데 정진이가 싫어할 것 같고. 마태복음에서 하나님의 나라라 그랬잖아요. 그 마태복음에서 하나님 나라 했을 때 마태복음은 유대교에 빠진 유대인들을 위한 복음이니까 정말 하나님이 원하시는 하나님의 나라는 유대민족만을 위한 나라가 아니다. 그리고 하나님 나라를 원하는 이상국가는 이런 거다라고 이제 이야기를 한다고 했잖아요. 누가복음에서도 마찬가지로 하나님의 나라를 이야기하고 있어요. 어떤 하나님의 나라? 로마가 추구하는 그런 나라가 아니고, 황제가 추구하는 그런 나라도 아니고, 정말 사람들이 아까 성결과 의로 두려움 없이 사는 그러한 그 나라가 하나님의 나라다. 이렇게 한번 하나님의 나라를 소개해 주고 있는 거죠. 기독교가 추구하는, 바울이 추구하는, 예수님이 만드신 그런 하나님의 나라가 어떤 것이다라는 것을 이야기해 주는 것이 누가복음이다. 그런 측면에서 이제 누가복음에 대비되는 나라는 로마 제국이고, 마태복음에서 하나님의 나라에 대비되는 나라는 유대인을 위한 민족 종교 나라, 그런 것이다. 그런 측면에서 우리가 누가복음을 읽고 하나님의 나라에 대한 이해를 더 잘하고 우리가 하나님의 나라를 성취해 나갈 수 있으면 좋겠다라는 생각이 듭니다. 질문.